పైన పైన సంజల మంచిగా కొట్టారా. నేనేం చేయాలి? రానా అయింది రేట్ అది బాగా టైం పడుతుంది. కాలు జాగ్రత్త, ఏమన్నా ఒకటి వేసుకుంటే బాగుంది. అవి కూడా లూజ్ చేసేది, అవి కూడా లూజ్ చేస్తే ఫ్రీ వస్తుంది. ఒక గంటనే ఉంటుంది, ఒక గంటనే ఉంటుంది.
తర్వాత దుడుచుకోరాదనే బుద్ధాల కాటే వస్తుంటుంది. చూడు మంచిగా కింద చేయబెట్టరా బాబు నువ్వు. మంచిగా ఎదురో నీ పదం అంటే బోర్డు తీయకు ఓడి పడిపోతుంది. తీతి మళ్ళీ అంటే అదే చేతి తీయక అదే చేతిని బయట తీయన్నా. నువ్వు మళ్ళా తొడుకుంటే మళ్ళీ బోల్ట్ తీయకు బోల్ట్ తీయకు. చూడు ఒకసారి మంచిగా ఇవ్వాలా. ఇక ఎత్తపట్టుగా కిందికి కింద వరి పడిపోతుంది. పడిపోయింది కంగారు దిగురా కానీ అన్నా